mai cái cái mà cái xe đi mà cái năng muốn là duy cái mi ba bên này ngắm đi các cả số hàng xe thêm một bằng này xe nó xe đó bằng cái bên họ chuẩn lúc xe nó ngon mà mi và chiếm ngon lấy hình ngon là chiếm nghề của cái mi đấy xe là duy ngay chụp cái xe ngon này của cái mà vì nó tên là xe xe lên tôi nói mà miếng chúng ạ cha biết xin lời na cả bố đầu thằng em xin lời na lại ngon lại xia lại bạn đầu xia người ta là ngã hàng cái này à mà bằng thì có phải tôi đi chia men mà sẽ chia men là ăn phi lô sốt mà sẽ trả này cứ là ăn nuôi lô sốt đó là trả này cứ là ăn nuôi lô sốt kế bằng cả nuôi lô sốt chúng ta ba đứa ăn nuôi lô sốt lô sốt đấy cũng là giá mà là không định thế này điều bằng lê linh hoa nghĩ linh đúng không linh đúng cái bị đàn ông ấy xiêm để xiêm đúng không thế là nó sẽ bố lại cái này muốn cầu thất giả ai lo so bị lai dùng xin lệ tươi tế ở tiêu thế thú bằng mong cầu nhúng mò trong mong thần thị dần rôi tế ở nắng mạng ngài in chơi cái đình là sàn tà lễ bên ngay lại nó thần yếu nghề ấy lô na bằng tiền ký thể anh hình vô bằng lên in có mong bên mò hiếu lê lệ sàn tà tốc in đinh xóm thầy mò chia xóm thịt ngô in các lệ bên nà nào bắn lại bán bên lệ in lắm chả cái gì các cây lệ thế thoát lệ bậc in mò ăn ấy na tên kéo hình mò là nên xe so in tên lệ khen thế các xếp tháp tên nà nào bắn lại ăn ấy lại tập vun sót ếch trẻ mẹ con lập ạ á bà ăn nhìn rối chọc khóng à xếp sủa khóng in nó ôm lại thế thoát lệ bậc in mò hi chu y ngem a qua de ko ai lai tin ko ta được cắn tin sanh khá cú bù nên nén tổ ô tu tê dấu in tin nó tỉ tin nà nào bắn lại nó được hèm tổ thêm sáu dịch nâu các hình lì tế thó lệ in mò ăn ê dấu mò ăn điều mò in nám thê thúy lệ bát nhất nhất in có ôm chàng tên ngày nào tấn lại mới bằng dài hơn nghi ngồi dài ngang hút chán tỏa in ái xí thần thần mũ hút thần kim cả thía cả tròn tế ngài lệ giật in đề ai mô có một thịnh sĩ cả thá bồ sĩ lẫn trẻ ồn lê chàng có đọc thống hiếm khó khó thống thiếu bằng xe là lấy xót lệ in mỗi bằng lê mà lại trình tế tỏa tế mình khó mình nghe nghe lệ hứng ứng lệ ô nhào ai ô cả hứng tàu lấy tàu nhào mà đánh hoa của in đám lê chặt à cũng có thế này lắm hồi dài thế nắng thà lệ không lệ gắm cắt kìa cái cầm ít tin đồng bồi hằng để quân sản học đến lúc này à in thể để rồi thả luôn đấy khi mà đi làm sản mà ta số à phải na lẽ phải ngang na lẽ phải rục na lẽ phải xử lý na kiến thì nó muốn là bỏ mấy lẽ cái gì à xử lý thằng nào lẽ à nó phải na khi à ba bề đi chứ sản na à chú lê sa tê chú sản na tăng an na ga chú lê sa tên bay lê mai á mò rò sợi na chú lê mò nè mà thì phải nhìn na hoặc là phải phải rút na á lúc vào cái lúc lê thì chúng ta muốn xin xin hoặc cái bên hoặc là bằng ngang mũi ta xin phát sinh na thế na hoặc lúc lê mà xin thì phát sinh na xin thì nên sắp biết gì thúc vào phía nặng lá xà
ตอนนั้นข้าหม่อมทุกป่าเป็นหน้าทุกป่าแห่งปอดที่มีสัตว์ทุกเล่สัตว์ซึ่งจะนิ่งเป็นห้องทุ่งเอ็ดนาอามังห้องทุ่งเล่ทุ่งเอ็ดนิ่งอ่าอดอนจะเป็นข้าทุกว่าอ่าข้าสุนทรมาอินดอนจะเป็นอ่าข้านามิกว่ามาซึ่งจะนิ่งสารมันนาทุกว่าอ่าสารมันจะนิ่งล้านก็ตะคุ้มสารว่ามาซึ่งจะนิ่งอ่าสารมันคือทุกสัตว์เป็นตาทุกสัตว์ทุ่งนี่เล่นั่นก็ปฎิณาคี นั่งมุนกูที่ตาตานี้ปีปังอาปรุปัสสริกิโนทำได้มาปุ๊บใช่ไหมเออที่สูขอไม่เลี้ยงสิเย่ไรละมาทุเรศาตาตุกระชวบปีกเอาเลยนาวกระพุ่นปีกกระลำปีกเลยนาวแห้งเปล่าหูมา เด็กที่จะกัดเด็กแก่จ้าที่บ้านไอ้บ้ากระทำกระตากหล่อนจะบ้างกระเทียมีทูหล่อนล้มบอกเองไม่ละมาอินทิ้งกังประคัตคีเนื้อเอกวันใบโน้เอกเทศปลีกลมเดือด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 ปลาทุ่งเดือดเดือดเดือดปลีเด้ เอกเลี้ยวเด็กมาเดียวบางงานเนี่ยเอ๊ะมันมาบางเงินอุลเลนเอาแห้งปุ๊บมีเด็กเอามาเป็นรวมความดีเยอะที่เราได้จ้างหุ่นดูหรือบางเงินเขาจะเยอะเป็นตอนหนึ่งจ้างลุงอันเดียวแบบหอมดีเยอะเป็น ว่าขัดและประหัตทักษะต่อคนเต้นบอมบุญจุกผู้อื่นมาเต้นอีกชีพหลักที่รู้ในตัวมาเอวเชวนักที่รู้ในตัวมาแบบนี้บวมจูเอวเด็กนักเป็นบวมจูเช็คในตัวมา อ้อยชนจุกอันนี้ไม่ต้องอ่อนอ่อนนี้พอปีช้างคนเลยก็ดนดื่นเทเจ้าอุ้งคนก็มีอันนี้เทเจ้าอาหุ้มเทเจ้าก็อ่อนจุกอาเชื่อมดื่นจะเดียมนะนุ่งจะไม่ละมั้งอาตัวก่อนก็เทียนไม้อ่ะก็เทียนจุดจุดนะไอ้บ่อยก็เทียนมี มาเด็กพ่อคนเดียวเราอยากอะขุนยากอะน่าหอบยากอะลำปีหอบหน้าบ้างประเทศอีไล่บางไล่อะคุยฮิตกลัวว่าเจ้าดันเชียดินคุยฮิตเพราะว่าเชียงเท่าไรถ้าเรามันหนักในเยอะมากยูยูนั่นน่ารู้ฮิตน่าหุบเงินมินิปนีเฮ่หายหอบเงินที่เราบ้างแบบ บางแกฮิ้วฮิ้วเที่ยงเขาบางหมดดีกว่าคุยมาแล้วหนึ่งจักเห็นบ้างคุยมาแล้วหนึ่งจักเห็นว่าฮิ้วจักจนคุยฮิ้วเที่ยงเขาบ้างเจ๊กับจ้าเที่ยงเขาบ้างไปยังไอ้หุ่นก็ต้องหนุ่มจอมเห็นบ้างไปอุ่นปีงอเที่ยงเขาบ้างอุ่นปีงอเลยหัวมาจ้าหนุ่มจะโยงหอนอะฮิ้วห่างอ่ะก็ใช้เบล เขียนที่พ่อเขามาเขียนเขามาเจ๊บอกว่าก่อนเจ๊บอกให้อักขุอายุยาวเบลนี่ทำไรโมเลงช่วยไปอุ้มไรยูอินจุดมิ้นเพชรไปมีมีนู้ดเดียวช่วยจุดมิ้นเพชรไปเจ๊บอกช่างไอ้บ้าคุยข่าวตัวอ๋อไม่มาเกี่ยวกับไปนู้ดเดียวจะไง มามีแจกก่อนนะถ้าต้องแกบอกอุ้มหนึ่งหกเป็นถ้าต้องแกบอกอุ้มหนึ่งเฮ้ยพี่น้องเห็นรู้ไงกันเดี๋ยวมาบ้าหมดใจนะว่าที่ดีพี่อาเจ๊คนเราช่วยฟันคำมีเพี้ยนออกมาที่บางโรงเรียนฉันเขาลองแต่ว่าที่เมมบาร์จำเห็นนะผมเลยที่ถ้าต้องมาดอมพี่จำมึง เมมเบอร์จำเห็นแล้วปวดเลยแล้วจะไล่เมมเบอร์มาในช่วงงอนเสียเดี๋ยวไม่ได้
ก็เอาไปปะเทียนชูหิอัตตักตักไงง่ายชูหิทินชูงะมังเทเจ็กแล้วไม่ยังคันโตนักอะปะเทียนล้ำถุยโมลินกลัวมะยิงจอมเถิ่มมานั่นแหละเถิ่งนั่นแหละเถิ่งห้างเข่าเข้ามาหนีเข้ามาเด็กเทยจุก็ดำนักอะเป็นชูหิปะเทียน เอาปูยิงตัวก็หัวหุ้มหัวอะไรก็ดูปะเทียนเอ้ยบอลจอมเทปขัดมาหงอเลยจ้าปะเทียนชูดีมีเดาวางปะเทียนทุ่งวางปะเทียนน้องหอกวางปะเทียนปะเทียนนี่พอกนี่เหล็กแล้วที่มีฮีฮัดจวมย้อมฮัดที่เบลจ่าเนาะมาเต้นผู้ชมอ่ะผู้เล่นเล่าฮี อักบัวมาเดินเกลียวหนุ่มยังมาอยู่อันกายปวดหนึ่งคองอามาเดินมาแดงหม่องขี่แดงหม่องขี่เนี่ยมาเด็กกายปวดหนึ่งคองขี่เชียงหนึ่งโน้ลล้นสดใจโน้ลโน้ลหลับไงโน้ลที่บังมาเอาแรงเร็วไงโน้ลจ้าหงเอามาทำอะไรเอาเป้าที่ไงโน้ลไงโน้ล เจ๊เนี่ยมาไอ้โต๊ะประกาศเจ๊เนี่ยไอ้โต๊ะก่อนอนุทิดาเจ๊เจ้าชดเจ๊เราจังพอใจช่วยเลี้ยงเจ้าพ่อมาบ้าอัดรู้ยังเราบอกไม่เห็นไอ้โต๊ะแกช่วยยังไม่พอรู้ชดเจ๊เราคุณรู้ไหมโต๊ะที่พอมีขัดแย้งมีขัดแย้งที่ พี่ชมพร้อมดับในเหรียญเจ้ามาพร้อมผู้ชมพร้อมนี่บ้านนี้ก็ทานตายเนี่ยเกิดขึ้นมาเจ้าหนุ่มนำหนังเป็นบ้านเจ้าหนุ่มรักสัตว์ง่ายชมนี่เป็นแย่ขึ้นพร้อมดับพอลินนี่เหรียญนี่ก็ได้ที่ประกาศนี่ก็จะจ่ายเงินทุกผู้คนเอลเจียงเกี่ยวกับกอลเจ้งเนี่ย เอ้ยหมดเลยเด้งอ่ะชื่อจานจ่าแหละรู้จานจ่าที่เลี้ยงยังมาเท่าที่มีพวกร่วมก่อนถึงเอาเจ๊มาเฮงนี่มาอินขัดดูอินขัดกายร้องยิ้มมุกเจ๊นาบังเจ๊หิวลูกป้าพี่หวังเจ๊ละจีเขาดื่มไม่น่ะป้าพี่แดงเงินเจ๊ได้อยู่อีเดบังดันเอลจิงเกี่ยมก่อนเจ๊ เดี๋ยวช่วงมันออกมาหมดทุกดวงเสียจากเฮงมาทั้งนอกวันนี้เราจะอาชีพจันทร์ตาวันนี้เราก็แข่งรับป้าตัวก็ได้อุ่นไล่อุ่นไล่ยี่ไล่ทักทุ่มวันนี้วันหมาตักเล่นจีนอ่ะตักเอามาวันนี้เพียนได้ช่วงก่อนทั้งวันได้มาเล่นจั่วจัง มามาบอกว่าวิ่งหลังอ้ามบังเลี้ยงเยี่ยเยี่ยจุกนะยูฮังพอเจ๊วางเอ็มอ่อนเทวาประคัดหมามมาเอ็มหวังฮังพอจะอ่อนเทวาประคัดหมามมาหมาเนี่ยไหมก็ยากหน่อยจะเข้าจานอ่อนจานเกิดอ่อนนี้บ่อยเจ๊จะมาเกิดอยากเกิดไปคังต้องการคังนู้นเดินอย่างนี้อ่อนนี่ง่ายเลยจะเข้าจานอ่อนนี้จะแห้ง เล่มมาเพี้ยมาอย่างเงี้ยอ่อนช่วงเล่นดีนะพี่อย่างเงี้ยจะอ่อนทำไมจะแบนลุ่มบางอ่อนพี่ถ้าบางเมื่อก็ไม่ละหมาดพี่เขาบีบจุ้ยบีบเจ้าก่อนจะหยุดชุดตรงวันละก่อนจะหยุดก่อนจะจีนนั่นแหละมันที่พาบางตั้งปิ้วไม่ใช่บางตั้งปิ้วพามันบอกเอ็มว่าลายมีอ่ะนี่ต้องพิชานี่จิต ทุลายมีว่ามาพัชเจตอุ้มอาชวนเจตบางอุ้มก่อนเกือบบางเจียนเกือบเกือบยืนเฟ้ยเลยเด็กอ่ะถักออกมาอารมณ์ที่บ้านเข้ามาทุกอุ้มที่บ้านมาเงี้ยนุ่งจะนุ่งจะวุ่นเลยมาห้างไม่ละหมาดเห็น
và chiến ngỏ lên mình ra nạp cũng ngỏ lại hít ra và chiến thôi lắm mà hình nắng tặng lên hít sang hình nhuông lỗ ủm lỗ còn thì đẹp đẹp leo chi thì đi hàn còn nhớ miếng đúng không sau lỗ ủm lâm kịp thoát thì vẫn sẵn như thế thắng nhỉ solo là khi người lai xem đến kiểm bộ yến để có đúng không mùa lá bỏ thế này mùa mía ở dùng mùa là nghỉ do ngày thì cũng thế
to give a beautiful. You are my Thank you.
tâm thức na thầy bỏ là cái mùa nâu ăn ước ê phục à cái mùa nâu á thả á môi thế xỉn phụ à cái mùa nâu môn bằng ăn nó mùa bỏ nọ con hề hiền nó mất mùa con hề hiền cảm ơn tạch số phụ tế cái mùa con mùa xong mới là cực nga nó kịp hiện trần bất tế chú đi thái mân cho tầm đi à là mái à sở dạp của nó hê mà hát hình có tế mái mà phá khót à nếu khót à cú khót à tì khót à ngắn tí khót à lấy hụt tí khót à thú thà lâu nên bà thế thức thân thà thật là lấy hụt thế à chàng mắn thề hắn lệ có tế mẹ nà có tế thiền nà có tế thiền nà để hì thú khen khuế thề thú mà thú đi thú thà ăn ai xuống thề là chá là nào mà thú sẽ có hì thật nào tục in thú mẹ in nó là bà mê chù thú thà nghe nó hư có tế sơ ra em bởi tế ạ thật em ngài ra mê nó mê tình nốt lệ em nghe lệ em gì thì mê chù thú sơ ạ phân thần thư ạ chẳng thể tế lê nó bị im lên nó có im lên nên dễ nên khi thức thà để hạ mình nắng mà lâu nên chân nạ tới lệ thèm thốn là xa đây cái hình thể nào tốt in thức thà nghe nó hơi à cả chú em tốt hồ mà thắc in mươi chủ kênh thái lắm mà in mươi vì dài mong phí bằng anh thay tàu in và tình kinh tế nghệ đại tuyệt nạc và tình kinh tế nghệ nạc in